দুনিয়ার সম্পত্তি, দুনিয়ার প্রভাব, দুনিয়ার জাকজমক, ইন বেগ্গিন ফানি। কিছু ন। ইন এক্কান খেলতামাশার জিন্দেগি। আত গাত্তি গেলা ফোয়ালে গুরা ফোয়া, আঁরা ছোড থাকতে অনরা যারা আছে, ইতারা ফোয়ালে হইলে বাচ্চা লেঙ্গালা ন খেলতো গুরা গুরা ফোয়ালে। বাচ্চা লেঙ্গালা ডেকে দুনিয়া ইন। মায়ে ডাক দি বাচ্চা লেঙ্গালা বন্ধ গরি দুঁর দি ঘরর মইধ্যে। আল্লায় ডাক দিবো, আঁরাত্তু যন গই ফরিবো, যে যিত আছে ইয়ত। হইতে তো না, আঁর খেলা শেষ ন অয়, আঁই তো আজ বুঝি, ওই ঘরগানত ঘর লই ন ফারি বান্দি দি। ঘরগানত বান্দি ঘর লই যাইতে হষ্ট গরি দি ঘরগানত বান্দিলাম, আজি তো ঘর লই ন ফারি, কেন সময় দিয়ে না, আল্লায় ঘর লই ঘরত, হয়তো হাম অইতো ন। ঘরত ঘর লইবার আগে যন গই ফরের। কিছুদিন আগে গত সাপ্তাত এই আকবরর বাড়ির সাইডদি, এই হার বাড়ি হয় ইয়ান, মনির আহমদ মুন্সির বাড়ি ইয়ান। উগ্গা মানুষ শারজা আঁরার সাইডদি থাকে। এক্কান উগ্গা গেলাধারি হুজুর সাইডে, হুজুর যেইত আছিল, ইন্দি, হুজুর যেডে আছিল দুবাইত। ইর মইধ্যে এক্কান গেলাধারি ড্রাইভিং স্কুল আছে। ইয়ানর মইধ্যে মানুষ হাম গরে, চঅরি গরে। রুমর মইধ্যে আসার ফরে হানা হাইয়ে, বেগ্গুন লই গপসপ মাইজ্জে। 10টা বাজে, হয় যে কিনা হারাফ লার, লাইট্টো নিভে দেন, আঁই শুই যাই গই। এহন হারাফ লার বুলি হইয়ে, রুমমেট যারা আছে, রুম ফাঁইজ্জা আইজ্জে, যারা আছে, রুম বন্ধ গরি, লাইট বন্ধ গরি দি শুইয়ে। 12টা বাজে হয় যে হারাফ বেশি লার। মেডিকেল লই গিয়ে, দুনিয়াত্তুন গিয়ে গই। গত সাপ্তার মইধ্যে আঁরা এই ইবারে এডে ফাটাই দি। এই সাপ্তার মইধ্যে, গত এদিন 2-3 দিন আগে আইস্যে যে লাশ। ইবার ভাইফুত। আঁই এহন রাতি একদিন আইতাম গিয়ে রাতি 12টা বাজে। আর এহন ইতারার ইন্দি জাকারিয়া বুলি হয় উগ্গা ফোয়া, তারফরে ইবার ঝি জামাই, অনর বাইচ্চা। আঁর হাঁছে আতিক্কা দেখি, আঁই হই, অনরা এডে কিল্লাই আইস্যন, অনরা তহন আবু ধাবি আনা। হয় যে হুজুর এইল্লে এইল্লে, আঁরার উগ্গা, আঁর অউর মারা গিয়ে, ইবা হয় যে আঁরার ভাই ইবা মারা গিয়ে, হয় যে চিনি তইবে। আঁই কিছু এত্তুন হাদিয়া তোফা এইল্লে ব্যবস্থা গইজ্জিলাম, ইন আঁরা দি আইস্যি। তে এহন হয় যে হুজুর আইস্যি যে কিল্লাই? হয় যে হুজুর, এডে তো আঁরার সিস্টেম আছে, লাশ ইতারা ধুয়াইবো, বেগ্গিন ইতারা গরিবো। হয় যে হুজুর, এহন ইতারা হয় যে মেডিকেলত্তুন, ইতারা লাশ ধুয়াইতো, লাশ অনে ধুয়াই, আর এগ্গো মানুষ ধুয়াইজ্জে এহন লাশ ধুয়াইবার লাই। সন ইতারা হডে আবু ধাবি থাকে, আল আইন থাকে, আইস্যে যে শারজা আঁরার ইয়ত। উগ্গা লাশ ধুয়ানির মানুষ ন ফার। আঁই ইবারে হইলাম, দেখো তো হনো সমস্যা নাই, অনরা চিন্তা ন গইজ্জন, আঁরা আছি, স্থানীয়, আঁরা যিন আছি, আলেম ওলামা, আঁরা এই 8-10 জন আছি। 8-10 জন, আঁরা হদিন বুঝি আঁরা স্থানীয় বউত আলেম ওলামা আছি। তই আঁরা ইনশাআল্লাহ অনরা সমস্যা নাই, অনরা চিন্তা ন গইজ্জন, আঁরা হালিয়া যাইয়েরে ব্যবস্থা বাড়িত যন ফইজ্জন্ত দিয়ে কিন্তু লাগে ব্যবস্থা গরি দিম। হইতেন সালেম দিয়েন। এই মাত্র শুইয়ে, এই মাত্র মানুষ দুনিয়াত্তুন গিয়ে গই, 10 তারিখ বাড়িত আইনর হতা, আগামী 10 তারিখ নাকি বাড়িত আইনর হতা, সামান টামানর ব্যবস্থা, বাজার সাজার গইজ্জে। আল্লায় সময় এনা ন দে, তোঁয়ার বাড়িত এহনই যন গই ফরিবো, ফেক অই গিয়ে। তে হতাল্লাই অল্প হায়াত ইয়েন জিন্দেগি। বুইজ্জো চাইলে কিছু ন। হবর আঁরা ফত্তিন ডাকের, অনরা ফত্তিন ডাকের। ফত্তিন হবরে আঁরা তো অনরা ডাকের। কিন্তু আঁই হবরস্থানত সাম্মদি যাইর আঁডির, আঁত্তু অনুভব ন অর। এ কবরত একদিন আঁত্তু অনত্তু বেগ্গুনত্তু যন, আঁরা পূর্বপুরুষ যেইল্লা আইস্যি। কবরর এক এক মানুষ হশ কুটি বছর তন ফরিবো, হনিকিয়াত্তু ধারণা নাই। হাদিস শরীফর মইধ্যে আছে, উগ্গা মানুষ যিবা আখেরে মারা যাইবো, ইবা কবরত হত বছর থাকিবো, ইয়ান হাদিস শরীফর মইধ্যে আছে। আলা কিয়ামত হত্তে অইবো, ইয়ার ফরে আলা হইল্লে অইবো, ইয়ার আগে হত বছর মানুষ থাকিবো, ইয়ান কিছু নাই। 40,000 বছর উগ্গা মানুষ যিবা আখেরেদি মরিবো, কবরর মইধ্যে তন ফরিবো। 40,000 বছর। 40 বছর ন, 40,000 বছর। যিবা লাস্টে মরিবো, ইবা কবরত তন ফরিবো এতদিন। আলা সন আঁই যনে, এ কবরত থাইবার লাই আঁই যনে কি লই যাইর? এই ওয়াজ কালাম ইন দিয়নর উদ্দেশ্য অইয়ে যে, আঁরা অনরে কিছু দিনর ধারণা দিয়ন। আঁই যে ফথে চলির, ফথ ইবা কি সহি আছে নাকি ফথ ইবা সহি নাই? কিছু আলেম ওলামা যারা আইবো, হাদিস কোরআনর গবেষণা গইজ্জে যারা জানে, ইতারাত্তুন কিছু আঁরা ফরামর্শ লন এই ওয়াজর মাধ্যমে। আলা এই ওয়াজ হুনিয়েরে আঁরা যারার হানত আওয়াজ গেইয়ে ইতারা আলা আঁরার জিন্দেগি ভবিষ্যৎ একদিন থাকি, 1 বছর থাকি, 1 বছর থাকি, 2 বছর থাকি, 10 বছর থাকি, এই জিন্দেগি কেনে দিন মতো চলি কবরগান দামি বানাইয়ুম। ইয়ানর উদ্দেশ্য অইয়ে ওয়াজ ইনর। বিরিয়ানি হঅন মকসদ ন, হনো বড় বক্তা আইবো, বড় গে আইবো, ইবার ওয়াজ হুইন্যুম, আর গুনতে গুরইম ফত্তিন ফুনির, এরে হনো মকসদ ন। মকসদ দিয়ন দিয়ন মকসদ ইতিয়েন, এদিক্কিন মেহনত গরি দিয়ে যে ইয়ানর লাই। এই ওয়াজর দ্বারাই যদি উগ্গা মানুষ নমাজি অই যায়, এই ওয়াজর দ্বারাই যদি উগ্গা মানুষ সুদ হইন্যে সুদ ছাইড় যায়, বেফরদা নারী চলে যদি ফরদার মইধ্যে আইস্যি যায়, উগ্গা জিকির ন গরে দে মানুষ যদি জিকির আলা অই যায়, তইলে ওয়াজ ইয়ান আঁরা যা বেগ্গুনে সারা নাজাতর লাই যথেষ্ট। এ হতার লাই হন হেদায়েত অইবো না আল্লায় জানে, আঁই ন জানি, অনে ন জানন, ওয়াজ মাহফিলর কমিটি ন জানে। আঁরা বেগ্গুন যারা মাহফিল দির, ইতারাত্তু ওয়াজ ফুনন দরকার। যারা হানা ফিনার ব্যবস্থা গরের, ইতারাত্তু ওয়াজ ফুনন দরকার। যারা এনে আম জনসাধারণ আছে, ইতারাত্তু বেগ্গুনত্তু বয়ান ফুনন দরকার। কোরআন হাদিসর হতা। শুধু বাত্তুন আইবো ইতারা ওয়াজ ফুনিবো, আঁরা যারা মাহফিল দির ইতারা ওয়াজ ফুনিতাম ন, ইতারা দে হামত থাকিম ইয়ান ন। এ হতাল্লাই আঁই অনরার সামনে উগ্গুয়া কোরআন শরীফর সূরা মুমিনুনর শুরুর দুয়া আয়াত তেলাওয়াত গইজ্জি। অসংখ্য অগণিত হাদিস অলত্তুন এই বিষয়র মইধ্যে উগ্গুয়া হাদিস আল্লাহর নাফাক জবানে ফরাইয়্যে অতি অল্প সময়র মইধ্যে। ইসলাম ধর্ম আল্লাহ পাক রব্বুল ইজ্জত ইবারে ফাঁচকান জিনিসর মইধ্যে বেনা গইজ্জে। আঁরা বেগ্গুনে জানি, মশহুর হাদিস। قال رسول الله صلى الله عليه وسلم: بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله. 1 নম্বর অইয়ে যে এই জিনিসর সাক্ষী দিয়ন, এই হতাগানর, আল্লাহ ছাড়া হনিকিয়া মাবুদ নাই, এবাদতর উপযুক্ত আল্লাহ ছাড়া কেউ নাই। আর দুনিয়ার সমস্যার সমাধান গরনর হনিকিয়া নাই একমাত্র আল্লাহ ছাড়া। রিজিক দাতা কেউ নাই একমাত্র আল্লাহ। মুশকিল কুশা কেউ নাই একমাত্র আল্লাহ। যা কিছু আছে বেগ্গিন আঁই যিন দুই চোগে যিন দেখির, ইন কিছু গরি ন ফারে। একমাত্র আল্লাহর হুকুমে বেগ্গিন অয়, আল্লাহর হুকুমে অয়। এই জিনিসানর কলবর মইধ্যে বোয়ন। দ্বিতীয় জিনিস, তরিকা হার এখতিয়ার গইজ্জুম, আঁই যে আল্লাহর এবাদত গইজ্জুম, আঁই যে আল্লাহর এবাদত গরিবাল্লাই বুলি মসজিদত যাইয়ুম, কিভাবে এবাদত গইজ্জুম, হন তরিকায় এবাদত গইল্লে আঁই কামিয়াব ফাইয়ুম, হার হতা মতো চইল্লে আঁই কামিয়াব ফাইয়ুম, হার মতো মতো চইল্লে দুনিয়াতও দামি অইয়ুম, আখেরাতও দামি অইয়ুম, অফুরন্ত হায়াত জান্নাতর বাসা আঁর অইবো। এইবাল্লাই বুলি হনো তরিকার শান্তি নাই। জনাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে তরিকা লই আইস্যে, এই তরিকা চলন, বিশ্বাস গরন, ইয়ার নাম অইয়ে ইমান। 2 নম্বর অইয়ে যে ইমানর ফরে, ইবা অইয়ে যে ইমানর মেইন খুঁটি। এই ফ্যান্ডল্লান ঢাকিবাল্লাই বুলি হট্টা কুঁড়ি দি। হয় যে এই খিমা, ইমানর খিমা, ইসলামর খিমা, ইয়ানর 1 নম্বর খিমার মেইন খুঁটি অইয়ে যে কালিমা, ইমান। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ শিক্ষা, মুখে উচ্চারণ গরন, অন্তরর মইধ্যে জাগা দিয়ন, আমলর মইধ্যে পরিণত গরন, আমলে পরিণত গরন। ইয়ান 1 নম্বর। দ্বিতীয় চারগো চাইর কোণাদি খুঁটি আছে। এই চাইর খুঁটির মইধ্যে সর্বপ্রথম খুঁটি অইয়ে যে ওয়া ইকামিস সালাহ, নামাজ কায়েম গরন। 3 নম্বর খুঁটি অইয়ে যে ওয়া ইতাইজ যাকাহ, জাকাত দান দিয়ন। 4 নম্বর খুঁটি অইয়ে যে ওয়া সাওমি রমাদান, ফইলে 3 নম্বর অইয়ে যে সাওমি রমাদান, রমজান শরীফর রোজা রাখন। 4 নম্বর অইয়ে যে জাকাত আদায় গরন। 5 নম্বর অইয়ে যে যাত্তে সামর্থ্যবান অয়, টিঁয়া ফইসা অয়, ইতে আল্লাহর হজ, বাইতুল্লাহর হজ গরন। এই ফাঁচকান অইয়ে যে ইমানর মেইন খুঁটি অইয়ে যে ইমান, এই চারগো অইয়ে যে চাইরগান খুঁটি। সর্বপ্রথম খুঁটির মইধ্যে ইমানর ফরর স্থান অইয়ে যে নামাজ। এই নামাজ সম্পর্কে আজিয়া কিছু হতা হইবাল্লাই কমিটির তরফত্তুন অনুরোধ গরা গেইয়ে। আঁই যেদ্দুর ফারি ইনশাআল্লাহ আঁর সময়র মইধ্যে কিছু অনরারে হইয়ুম। মাইয়াফুয়া হন, মরতফুয়া হন। এই ইমানর মইধ্যে, ফাঁচকানর মইধ্যে, তিনজান জিনিসর মইধ্যে, গরিব হন, তোয়াঙ্গর হন, ধনী হন, গরিব লেঙ্গা হন, আতুর হন, বেঁরো হন, যেরইম্মা অইবক, তিন্নানর মইধ্যে বেগ্গুন সমান। তিন্নান জিনিস। দুইয়ান জিনিসর মইধ্যে বেগ্গুন লাই, আবার আর দুইয়ান ইন দরকার নাই। গরিব মানুষর জাকাত নাই, গরিব উত্তে হজ নাই। তে এহন তইলে ফরক অই গেইয়ে। কিন্তু ইমান, গরিব, তোয়াঙ্গর, লেঙ্গা, বেঁরো যা আছে মোটামুটি, আঁরা হইতে বউত মুসলমান ছাড়া, গায়রে মুসলিম যিন আছে, ইউন ছাড়া মুসলমানর মইধ্যে মাইয়াফুয়া হন, মরতফুয়া হন, বেগ্গুনলাই ইমান দরকার। যে মানুষে হতা সাক্ষী দি, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, বালেগ অনর ফোঁয়ারে ফোঁয়ারে সর্বপ্রথম ফরজ অইয়ে যে বিরুদ্ধ নামাজ। নামাজর মইধ্যে মাইয়াফুয়া হন, মরতফুয়া হন, গরিব হন, তোয়াঙ্গর হন, বেগ্গুন সমান। রমজান শরীফ যেত্তে রোজার মইধ্যে তোয়াঙ্গর হন, গরিব হন, বেগ্গুনলাই রমজান শরীফর রোজা ফরজ। তিন্নান জিনিসর মইধ্যে বেগ্গুন। আর দুইয়ান জিনিসর মইধ্যে আল্লাহ পাক রব্বুল ইজ্জতে শর্ত দিয়ে, মালদার অইলে, তোয়াঙ্গর অইলে, ইতাল্লাই বুলি রমজান শরীফ রোজা, জাকাত দিয়ন। এরইম্মে মালদার অইলে ইবাল্লা হজ গরন, ইতারাল্লাই এক্সট্রা। এই তিন্নান জিনিস আল্লাহ পাক রব্বুল ইজ্জত মানুষর মইধ্যে ফরজ গরা গেইয়ে। ফাঁচকান জিনিসর মইধ্যে তিন্নান জিনিস যেন ফরজ গইজ্জে। এত্তুন আরগিন যিন ফাঁচকান যিন ফরজ গইজ্জে, এক্কান অইয়ে যে অনর রমজান শরীফর রোজা। আল্লাহ পাক রব্বুল যা জিনিস এবাদত যা ফরজ গইজ্জে, বেয়াগ্গিন জিবরিল আলাইহিস সালাতু ওয়াস সালামর মারফতে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লায় ফাটাইয়ে জিবরিলরে, আঁর নবীরে ইয়ান হঅন, এই জিনিস আজি উম্মতর ফরজ। জিবরিল আমিন আল্লাহত্তুন কোরআন শরীফ আয়াত লই আইস্যে, আল্লাহর হাবিবর ওহি নাজিল অইয়ে, আল্লাহর হাবিব মানুষরে হই দিয়ে। রোজা সম্পর্কে আল্লাহ পাক রব্বুল আয়াত নাজিল গইজ্জে জিবরিলর মাধ্যমে, হুজুরে বয়ান গরি দিয়ে। يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. ও ইমানদারর, তোঁয়ারার মইধ্যে রমজান শরীফর রোজা ফরজ গরা গিয়ে। দুনিয়াত জিবরিল আসমানত্তুন আয়াত লই আইয়েরে দুনিয়াত হুজুরর ঘোষণা গইজ্জে, হুজুর বেগ্গুনরে ঘোষণা, রমজান শরীফর রোজা ফরজ অইয়ে। এরহিম্মে আল্লাহ পাক রব্বুল ইজ্জত যাকাত ফরজ গইজ্জে, যাকাত আল্লাহ পাক রব্বুল ইজ্জত ফরজ গইজ্জে, আয়াত নাজিল অইয়ে। জিবরিল আল্লাহত্তুন আয়াত নিয়ে আইস্যে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওহি নাজিল অইয়ে, জিবরিলর মাধ্যমে আল্লাহর হাবিব বয়ান গরি দিয়ে যাকাত ফরজ। خذ من أموالهم صدقة تطهرهم وتزكيهم وصل عليهم. আল্লাহ পাক রব্বুল ইজ্জত কোরআন শরীফর মইধ্যে আয়াত নাজিল গইজ্জে, মানুষত্তুন তুঁই সদকা ল। এর মইধ্যে এই যে সদকা মানি অইয়ে যাকাত। যাকাত আল্লাহ পাক ফরজ গরা। এরহিম্মে হজ, আল্লাহ পাক রব্বুল ইজ্জত জিবরিল আমিন আল্লাহত্তুন আয়াত লই হুজুররে ঘোষণা গইজ্জে, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষর সামনে এলান গরি দিয়ে। ولله على الناس حج البيت من استطاع إليه سبيلا. আল্লাহ পাক রব্বুল ইজ্জত ঘোষণা গইজ্জে, যারাত্তে ইস্তেতাআত আছে, ক্ষমতা আছে, টিঁয়া ফইসা আছে, তারার মইধ্যে আল্লাহর ঘরর হজ গরনান ফরজ। তইলে ইন বেগ্গিন জিবরিল আমিনে আল্লাহ পাক রব্বুল ইজ্জতর, আল্লাহত্তুন জিবরিল আমিন হুজুরর হাছে আইস্যে, দুনিয়ার মইধ্যে বেগ্গিন আল্লাহ হুকুম ফরজ গরা গিয়ে। কিন্তু নমাজ এন এক্কান স্পেশাল জিনিস, যিয়ান আল্লাহ পাক রব্বুল ইজ্জত দুনিয়ার মইধ্যে ন দে। ফরজ দুনিয়ার মইধ্যে আল্লাহ পাক রব্বুল ন গরে। এবং জিবরিলর মারফত ন গরে। আল্লাহ পাক আল্লাহর বন্ধুরে স্পেশাল ভাবে, বিশেষভাবে আসমানত যাই, আরশ মহল্লাত নি, সিদরাতুল মুনতাহা ক্রস গরি, জান্নাত জাহান্নাম বেগ্গিন দেখাই, বেগ্গিন নি, আপনার সামনে আল্লাহর হাবিবরে লই যাই, আল্লাহ পাক রব্বুল ইজ্জত স্পেশাল ভাবে হাদিয়া দিয়ে। ইবা অইয়ে উগ্গা স্পেশাল হাদিয়া। অনে হনো কিয়রে হনো হাদিয়া দিয়ন যায়, বস, হনিকার মাধ্যমে ওয়া ইয়ান হুজুররে দিয়ন, বস গেইয়ে গই। অনে যদি এক্কান স্পেশাল কিছু দিতে চন, যে হয় যে না, ডাইরেক্ট হুজুরর লই মোলাকাত গরি দিয়ুম, অথবা ডাইরেক্ট মসজিদর মুতল্লির মোলাকাত গরি দিয়ুম, অথবা অনর বিয়াইন অইলে ডাইরেক্ট বিয়াইরে ডাইরেক্ট যাইয়েরে দিবেন। এরকম বহুত জিনিস স্পেশাল আনে যেন। এই নামাজ ইবা অইয়ে উম্মতল্লাই স্পেশাল জিনিস। এ কথাল্লাই আল্লাহর হাবিবরে দুনিয়ার এ জমিনত্তুন আসমানত নি সিদরাতুল মুনতাহা মেরাজ গরাই আল্লাহর হাবিবরে আল্লাহ পাক রব্বুল স্পেশাল ভাবে হাদিয়া দিয়ে 50 ওয়াক্ত ফইলা নামাজ। আঁরা বেগ্গুনে জানি 50 ওয়াক্তত্তুন ফাঁচ ওয়াক্তই। এই ফাঁচ ওয়াক্ত নামাজ আঁরার মইধ্যে ফরজ। মাইয়াফোয়া হন, মরদফোয়া হন, বালেগ যারা অইবো তারার মইধ্যে রাইত দিনে ফাঁচ ওয়াক্ত নামাজ আল্লাহ ফরজ গরা গিয়ে। এই ফাঁচ ওয়াক্ত নামাজ আঁরার মইধ্যে জিম্মাদারি আদায় গরনান। বর্তমান আঁরা এহন হিসাব গরি চন, আঁরার জুমর সময়র মইধ্যে হদুগ্গা মানুষ অয়। আঁরা কিন্তু এই জিনিসটান বুঝি না। জুমার নামাজ ইয়ান কি ফরজ না ওয়াজিব না মুস্তাহাব না সুন্নত? জুমার নামাজ আঁরা যেরইম্মে গুরুত্ব দির, জুমার নামাজল্লা বুলি গুরা একবার দোয়ান দান বন্ধ গরি সব বেগ্গিন আয়। এরইম্মে জুমার নামাজ ফরিবাল্লা বুলি মসইদরে আগত্তুন যেরইম্মে ফরিষ্কার গরি, স্পেশাল খতিব বানাই, খতিব আনাই, বেগ্গিন গরি দিন জুমাল্লা বুলি, শুধু জুমা। বুঝে ঈদ। জুমার নামাজ ইয়ান ফরজ ন। জুমার নামাজ ইয়ান ওয়াজিব। কিন্তু এনে জোহরর নামাজ আঁরাল্লা ফরজ ন, আসরর নামাজ জুমার দিন ফরজ ন, মগরিবর নামাজ ফরজ ন। কিন্তু আঁরা এই আসরর নামাজ, জুমার নামাজর মইধ্যে মসইদ ফুরাইয়েরে বাদ দিয়া গিয়ে, দোতলা গরন ফইজ্জে। একই দিনত 2 ঘন্টা আগে জুমাত 1টা বাজে যদি ফুরা মসইদর মইধ্যে মানুষ জাগা দিত ন ফারে যায়, 4টা বাজে মসইদর এক কাতার অইয়ে। তইলে বুঝা যায় যারা ফরজ নামাজর ইবার গুরুত্ব নাই, আসরর নামাজর ফরজ ইবার গুরুত্ব নাই, জুমার নামাজর গুরুত্ব আঁরাত্তে বাড়ি গিয়ে। যদি এশারর নামাজর মইধ্যে দুই কাতার অই যায়, ফজরর নামাজর মইধ্যে ইমাম, মুতল্লি, মসজিদর ইমাম, মুয়াজ্জিন, দুয়ো বুড়ো। এ চাইর ফাঁচজন ছাড়া আরগুন হডে গেইয়ে? এশারর নামাজ যে দুই কাতার অইয়ে, এশারর নামাজ যে 20-30 জন মানুষ অইয়ে, ইতারা নিশ্চয় বাড়িত আছে। ফজরর নামাজর মইধ্যে ন আইলো হা? আঁত্তে গুরুত্ব নাই যেন ফজরর নামাজর ইয়ান। আল্লাহর হাবিব হাদিস শরীফর মইধ্যে বয়ান ফরমার, ফজরর দুই রাকাত সুন্নতর দাম হদ্দুর, ফরজ ন, ফজরর দুই রাকাত সুন্নতর দাম হদ্দুর। আল্লাহর হাবিব হদ্দে দুনিয়ার মইধ্যে যত কিছু আছে, বেগ্গিন যদি আল্লাহর রাস্তাত দানও গরি দিয়ো, তাত্তুন দুনিয়াত যা আছে, দুনিয়ার মইধ্যে যা আছে, বেগ্গুনত্তুন উত্তম অইয়ে যে ফজরর দুই রাকাত সুন্নত। আলা ফজরর দুই রাকাত সুন্নত যদি এত দাম অই যায়, তইলে ফজরর দুই রাকাত ফরজর হইল্লা দাম অইবো? আর এহন ফজরর দুই রাকাত ফরজ ইন ফইজ্জি নে? ইন ঘুমর মইধ্যে হারাই দিয়্যে না আঁই জনে। সূর্য উডি যারগই খবর নাই। নমাজর হনো খবর নাই। আঁই হাজি সাব হজ গরি আইস্যি, আঁই মুহাদ্দিস সাব, আঁই গাজী সাব, আঁই বউত কিছু বড়। কিন্তু নমাজর হনো আঁত্তে এহতেমাম গুরুত্ব নাই। এ হতাল্লাই আজি আঁরার আল্লাহ পাক রব্বুল ইজ্জত বয়ান ফরমার যে, ওই সমস্ত মোমেন অল কামিয়াব, ওই সমস্ত মোমেন মাইয়াফোয়া মরদফোয়া দুনিয়াতও কামিয়াব অইবো, আখেরাতও কামিয়াব অইবো। আঁরা মনে গইজ্জি যে দুনিয়াত কামিয়াব মানে কেন দি 10 তলা বিল্ডিং বান্দি, ইবা এক্কান বড় বিল্ডিং বান্দি ফেলাইয়্যি, ইবা বিদেশত যাই টিঁয়া হামাই ফেলাইয়্যি। আর আঁই তো ইন্দি আল চই নুয়ারি, চাষ গরি নুয়ারি, কিছু গরির। আঁই তো অর্থ টানি, আজিন নাইন্তি বেইন ফুরাই যাইবো, বেইন নাইন্তি আজিন ফুরাই যাইবো। ওইবা কামিয়াব, আঁই কামিয়াব না, আল্লাহ হদ্দে ন, ওইবা ন। আল্লাহ পাক রব্বুল ইজ্জত কোরআন শরীফর মইধ্যে বয়ান ফরমার, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। 1 নম্বর, ওই সমস্ত মোমেন মাইয়াফোয়া মরদফোয়া কামিয়াব, যে সমস্ত মোমেন মাইয়াফোয়া মরদফোয়া অলে খুশু খুজু ওয়ালা নমাজ ফইজ্জে। যার নমাজটান খুশু খুজু ওয়ালা অইবো। এ খুশু খুজু ওয়ালা নমাজ অইবাল্লাই বুলি আঁত্তে অনত্তে কি চিন্তা গরন ফরিবো? খুশু খুজু ওয়ালা নমাজ হয় হারে? আঁরার হুজুর তারা আঁরারে মেসাল দিয়ে, হাদিসর মইধ্যে মেসাল আছে। অনে এহন ধান হাডি ফেলাইয়্যি। গরু লই বিলর মইধ্যে ডিঁরি দিয়্যুন। আসরর ফরে দেইক্তে লাইগ্যুন যে গরু উগ্গা এঙ্গের একবার সিতু ফরি রইয়্যে। বউত দূরত্তুন দেহা যায় যে এইল্লা সিতু গরু ফরি থাকিলে লাজে হারি হারি গরু মরি গিয়ে ফালা। হন লজ্জার কিছু নাই, লেসন আর কিছু ন লার। হারন কি হয় যে ইবার উগ্গা ফকি বইয়েরে ইবারে ঠোঁরার। ইন্দি দোত অইয়্যে যে হাঁদত। আল চয় যে দোত অইয়্যে যে দোত মইধ্যে এঙ্গরে ঠোঁরার যে গরু ইবাত্তু খুব ভালা লাগে। লইল্লে ফকি যাইবো গই, ইবার হাজ্জন ইয়ান আবার এত হাজ্জাইত্তুন। ভালা লাগে যে ইবা একদম নিস্তব্ধ অরি, লড়াচড়া নাই। লইল্লে যে যাইবো গই। হয় যে এরহিম্মে ভাবে ইবার মেসাল ইবা দি বুঝাইতো চাই যে ইয়ে নমাজ অন ফুজে এরহিম্মে। খুশুওয়ালা নমাজ। খুশুওয়ালা নমাজ কেনে আইবো? হাদিস শরীফর মইধ্যে আছে, এক সাহাবী আইয়া আল্লাহর রসুলরে বয়ান ফরমার যে, আবু আইয়ুব আনসারীত্তুন রেওয়ায়েত। হয় যে, ইয়া রাসূলুল্লাহ, আঁরে সামাইন্য লম্বা হনো আঁই এদ্দিন মানুষ লম্বা ফুনিবার মানুষ ন, লম্বা ফুনি আঁই তো আমল গইত ফাইত্তাম ন। আঁত্তে ইয়াত থাইক্তো ন। আঁরে সামাইন্য এন এক্কান ওসিয়ত গরন, যিয়ানর দ্বারায় আঁই কামিয়াব সফল অইয়ুম। আল্লাহর হাবিব বয়ান ফরমার, এন ভাবে নমাজ ফরো, যে নমাজটান তোঁয়ার আখেরি নমাজ। আচ্ছা, আঁরা ইন মইধ্যে যারা আছি, যিয়ান জোহর ফইজ্জে অতলে ইয়ান আঁরার আখেরি নমাজ। আসর আইজো টাইম ন আইয়্যে, 4টা বাজে নমাজ, অতলে ইয়ার আগে আঁই যাইতো ফইজ্জে। যন গই ফরিবো। অইত ফারে আঁই আসর নমাজ ফইজ্জুম। মগরিবর আগে অতলে আঁই দুনিয়াত্তুন যাইয়ুম গই, অনে যাইবেন গই। তই যে নমাজটান আঁর আখেরি নমাজ অইবো, এই নমাজটান হইল্লা গরি ফরান দরকার। এরহিম্মে যদি আঁই যদি ইয়ান চিন্তা গরি যে আঁই আসরর নমাজ ফরিজ্জি, ইয়ান আঁর আখেরি নমাজ। ইয়ান যদি চিন্তা আই যায়, তইলে আঁর নমাজ খুশুওয়ালা নমাজ অইবো। দুনিয়ার হনো চিন্তা ন থাকিবো। এহন যা আঁর দুনিয়ার চিন্তা বেগ্গিন আইয়্যে যে নমাজর মইধ্যে। ঘটনা এক্কান আঁরার মুরুব্বি অলে বয়ান গরে, আঁরাও ফুইন্নি। হয় যে ইমাম সাবে এশারর নমাজ ফরার বাজারর মসইদত। এহন ইমাম সাবে তিন রাকাত ফইজ্জে নে চাইর রাকাত ফইজ্জে মনত নাই। এহন সালাম ফিরাই ফেলাইয়্যে। কেউ মুসল্লি হদ্দে, ও তিন রাকাত অইয়্যে, হদুক্কন হদ্দে চাইর রাকাত অইয়্যে। উগ্গা হদ্দে না হুজুর তিন রাকাত অইয়্যে, একবারে গ্যারান্টি মারা হতা। হদ্দে অনগান গ্যারান্টি কা মারা হতা, হত বেগ্গুনে কেউ তিন রাকাত হর, কেউ তো চাইর রাকাত অইয়্যে বুলি হর। হদ্দে না। আঁত্তে বাজারর মইধ্যে চাইরগান দোয়ান আছে। এশারর নমাজর মইধ্যে এক রাকাতর মইধ্যে এক্কান দোয়ান হিসাবে আঁত্তে মেমোরির মইধ্যে আইয়্যে। আজিয়ে নমাজ ফরি সালাম ফিরাই ফেলাইয়্যে, এক্কান দোয়ান হিসাবে বাইর অইয়্যে। আইজো চাইরগান কমপ্লিট ন অয়, যার হারনে নমাজ তিন রাকাত অইয়্যে। তই নমাজর হিসাব আর দোয়ান, মসজিদত দোয়ানর হিসাব নমাজত। ইয়ান খুশুওয়ালা নমাজ ন। আল্লাহর হাবিব বয়ান ফরমার, এন ভাবে আল্লাহর এবাদত গরো, এন ভাবে আল্লার এবাদত গরো, যেভাবে এবাদত গরনর দ্বারা তুঁই আল্লারে দেহো যেরইম্মই। আঁই আল্লারে দেখির, এরইম্মে ভাবে এবাদত গরো। আঁই যদি আল্লারে দেখির যে এরইম্মে দিলর মইধ্যে যদি আশা লই, দিনর মইধ্যে যদি ধিয়ান লই, বেরেনর মইধ্যে যদি ফিকির ইয়ান লই, আঁই এহন নামাজ আল্লাহু আকবার হইলাম যে, আঁই এহন আল্লারে দেখির, আল্লাহ সামনে হাজের, আঁই আল্লার সামনে হাজের, এরইম্মে যদি আঁই যদি দেখি যাই, তইলে আঁর তো দুনিয়ার মইধ্যে হনো কিছু আর চিন্তা আইবো না মাথাত। এ হতাল্লাই আল্লার হাবিব হাদিস শরীফর মইধ্যে এরশাদ গইজ্জে, যে মানুষ এরইম্মে গরি নামাজ শুরু গরিবো, নামাজ শুরু গরনর ফোঁয়ারে ফোঁয়ারে বন্দা যেত্তুর মইধ্যে মুখু দিয়েরে সর্বপ্রথম বাইর গরিবো, আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ পাক রব্বুল ইজ্জত ফোঁয়াজে ফোঁয়াজে কুদরতুন জোয়াব দান গরিবো, হামিদানি আবদি। আঁই হইলাম যে সমস্ত প্রশংসা একমাত্র আল্লার। এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে আল্লাহ পাক রব্বুল ইজ্জত ফোঁয়ারে ফোঁয়ারে জোয়াব ফাটাই দিবো। আর যদি কলবর অন্তর থাকে যায়, অন্তরত যদি থাকে যায়, চোখ থাকি যায়, তইলে ইয়ান আঁর হানে ফুইন্নুম, আঁর তো অনুভব অইবো। আল্লাহ কি হঅর, আঁর বন্দায় আঁর তারিফ গইল্লো। বন্দা যেত্তুর মইধ্যে হঅর আর রহমানির রহিম, আল্লাহ পাক রব্বুল সাথে সাথে কুদরতর আওয়াজ দিবো, আসনা আলাইয়া আবদি, আঁর বন্দা আঁর সনাহানি হইলো। আঁই আল্লার এক্কান শব্দ বেবার তারিফ গইজ্জুম, আল্লাহ ফোঁয়ারে ফোঁয়ারে জোয়াব দের। ইয়েন যদি আঁরার থাকে যায়, আঁরা দেক্কি, আঁরার মাদ্রাসাত, ওবায়দিয়া মাদ্রাসাত আঁরা যেত্তে লেহাফরা গরির, আঁরা যেত্তে একবারে শুরু দিকে, আঁরা ফতেপুর হুজুর রহমতুল্লাহ আলাইহি, মাওলানা আব্দুল বারী সাব, আঁরা বেগ্গুনে চিনি। আব্দুল বারী সাব হুজুর মজজুব হালত মানুষ আছিল। এক মইধ্যে ফজরর নামাজর মইধ্যে যেত্তে লাম্বা সুরা ধইত্তো, বইসর মইধ্যে জান্নাত আর দুজখর আওয়াজ আই যিন ধইত্তো, হুজুরে হাতিক হঠাৎ গরি এন ভাবে আওয়াজ উগ্গা গইত্তো, নানু হুজুরর মতো থাইকতো। তো হয় যে কিল্লাই ইবা আওয়াজ কিল্লাই গরে না? ইবা হয় যে ইমাম সাবে ফরের যিন ইবা চোগে দেখের। ইমাম সাবে যিন ফরের ইবা চোগে দেখের, ইতাল্লাই হালত তারি অই যায়, হালত গায়েব, গালেব অই গিয়ে। এইরইম্মে যদি অন্তরর চোখ থাইকতে, যে এক্কের মইধ্যে বন্দা মালিকি ইয়াউমিদ্দিন হইবো, আল্লাহ পাক রব্বুল ফোঁয়ারে ফোঁয়ারে জোয়াব দিবো, মাজ্জাদানি আবদি। আঁর বন্দায় আঁর বড়ত্ব বয়ান গইজ্জে। উয়া রাষ্ট্রপতি ন, উগ্গা যদি সৌদি আরব যদি হনিক্কায় যদি সৌদি আরবর তারিফ গইল্লে সৌদি আরবত্তে ভালা লাগে জানো না? সৌদি আরবর তারিফ গইল্লে সৌদি আরবত্তে ভালা লাগে। তুই তারফর দিন যদি ইউনিয়ন পরিষদত যঅ যায়, সৌদি তোঁয়ারে এস্টা ডাকি লাইন ভাঙ্গিয়েরে হইবো ইন্দি আগে, ইন্দি, ইন্দি অনেক দিন অনে লই লন। সৌদি আরবর সামান্য তারিফ গরনর দ্বারা সৌদি আরব তো অনরে আগে দের। আঁই যে আল্লার তারিফ যদি গইজ্জি যাই, তইলে আল্লাহ আঁরে দুনিয়ার মইধ্যে কামিয়াব ন গরিবো, আখেরাতর মইধ্যে কামিয়াব ন গরিবো? এ হতাল্লাই যে খুশুওয়ালা নামাজ লাইবো। খুশুওয়ালা যদি নামাজ ফইজ্জি যায়, তইলে যে নামাজর দ্বারাই দুনিয়ার সমস্যার সমাধান, আখেরাতর সমস্যার সমাধান। দুনিয়ার সমস্যা আঁরা দেখিলো, সাহাবা অলে দুনিয়ার সমস্যা দেক্কি, যে হনো সমস্যা আই গেইয়ে, ফোঁয়ারে ফোঁয়ারে নামাজর নিয়ত বাইন্ধি, নামাজর নিয়ত বাইন্ধি দুই রাকাত নামাজ ফইজ্জে, আল্লার হাঁছে দোয়া গইজ্জে, আল্লায় সমস্যার সমাধান গরি দিয়ে। এহন আঁরাত্তে এরইম্মে এক্কিনি গেইয়ে গই যে, আঁরা তরাতরি হুজুরর হাঁছে আইয়েরে, হুজুর, আঁই এ সমস্যাত বাজি গেলাম, আঁরে এক্কিনি অনে এক্কিনি দোয়া গরন না। হুজুরে দোয়া গইল্লে হাম অইবো না? অনর দোয়া ফইলা অনে গরন, অনে আল্লার হাঁছে হন, আল্লাহ হঅর যে তুঁই ফইলা নিজে চঅ, নামাজর মাধ্যমে, সবরর মাধ্যমে আল্লার হাঁছে চঅ। আঁই যে আল্লার হাঁছে চঅনর ফরদি, মুরব্বির হাঁছে আইয়েরে যদি হন, হুজুর, আঁই আমল গইল্লাম, অনে এক্কিনি দোয়া গরন। মুরব্বি হইবো, ঠিক আছে, আল্লাহ পাক রব্বে অনরে, অনর আমলর মাধ্যমে, আঁরার দোয়ার মাধ্যমে ইনশাআল্লাহ আল্লাহ পাক অনরে আসান গরিবো। এহন আঁত্তে নামাজ মসজিদর মইধ্যেও যঅনি নাই, কিছুর মইধ্যেও যঅনি নাই। বস হুজুরর হাঁছে গেলাম, হুজুর যদি হয় যে ফিসি ন, গোড়া হাবাই দিলে হনো হাম অইতো ন। নিজর আমল ফইলা নিজে ঠিক গরন ফরিবো। আর যদি আঁই অনে যদি দুনিয়ার মইধ্যে নামাজ ন ফইল্লাম, মনচাহি জিন্দেগি ইস্তেকামত গইল্লাম, যেডে মেডে চইল্লাম, আল্লাহ কি হঅর? সূরা নাজিআত মইধ্যে আল্লাহ স্পষ্ট ঘোষণা গরি, ফাআম্মা মান তাগা ওয়া আসারাল হায়াতাদ দুনিয়া ফাইন্নাল জাহিমা হিয়াল মাওয়া। ওয়া আম্মা মান খাফা মাকামা রাব্বিহি ওয়া নাহান নাফসা আনিল হাওয়া ফাইন্নাল জান্নাতা হিয়াল মাওয়া। আল্লাহ পাক রব্বুল ইজ্জত ঘোষণা গরের, যে সমস্ত মাইয়াফোয়া মরদফোয়া দুনিয়ার জিন্দেগিরে, দুনিয়ার হায়াত ইয়েন, মনচাহি জিন্দেগি এখতিয়ার গইজ্জে যায়, যেরইম্মে নিজে মনে চায় এরইম্মে চইল্লে যায়, নামাজর ধার ন ধারি, রোজার ধার ন ধারি, জাকাতর ধার ন ধারি, দ্বীন ইসলামর হনো ধার ন ধারি, যেরইম্মে মনে হয় এরইম্মে গরি চইল্লে, আর যিক্কে মনে হয় এক্কে গিয়ে গুজি, হনো কিছু শরীয়তর ফাবন্দির মইধ্যে ন রাখি, নিজে যিয়ান চাই ইয়ান, এক্কিনি এহন শীত ফরের, রাইতর 1টা লতিক, 2টা লতিক, বস আঁই আছি, ফেসবুক আছে, আঁই আছি, মোবাইল আছে। আহা, অনরা আঁরার মুরব্বি অল আগে আঁরা তো দেক্কি, এহন আঁরার মা বইন অল, মাইয়াফোয়া অল, বস রাইক্কে রাইত যারগই দে মোবাইলর মইধ্যে। আগে ফত্যেক জন ঘরর মইধ্যে এক হাজারি তসবি ন আছিল? আঁরার মুরব্বি, অনরা যারা মুরব্বি আছি, তারা মা বাফত্তু ন দেইক্কো? এক হাজারি তসবি আছিল আগে ঘরর মইধ্যে। মরিবার আগে আগে মরিবাল্লা সামান তৈয়ার গরি গেইয়্যে তারা। হয় দে তাহলিল নিজরগুন নিজে আদা গরি যারগই। 75,000 বার, 1,25,000 বার তাহলিল ফরের। কিল্লা ফরর দে হয় দে, হত্তে মরি হই ন ফারি। ইতারা আছিল যে আমল ইয়ানর মইধ্যে। এহন আঁরা তো নামাজও ন ফরি, তাহলিল তো দূরর হতা। কবরত দিয়নর ফরে ফইলে কি সোয়াল অইবো? আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘোষণা গইজ্জে, কবরে ফত্যেক দিন আঁরে ডাকি ডাকি এরে অনরে ডাকের, কবরস্থানর মইধ্যে আঁরা হই ন ফারি যে, আঁরেও ডাক দের, অনরেও ডাক দের। ফাঁচকান হতা হই হই কবর আঁরে ডাকের, সেকেন্ডর মইধ্যে ডাকের। ফত্যেক সেকেন্ডে সেকেন্ডে ফাঁচকান হতা হই হই কবরে আঁরে ডাকের যে কি হর? أنا بيت التراب فاحتملوني فراشا। ও মুমিন মাইয়াফুয়া মরদফুয়া, আঁই অইলাম যে মাটির ঘর, মাটির ঘর মাটির হবে বিছানা, একলা ঘরে শুয়ে থাকবে, সঙ্গে কেহ যাবে না। আঁই অইলাম যে মাটির ঘর, উফরেও মাটি, ডাইনেও মাটি, বামেও মাটি, নিচেও মাটি, সমস্ত মাটির ঘরর মইধ্যে তুঁই আইবার সময়র মইধ্যে তোঁয়ার বিছানান লই আইস্যো। কবরে ডাকের যে আঁরে। তবলিগত যাইবার সময় মইধ্যে আঁরা তবলিগ আমির সাবে হয় যে ন, হয় যে বা 4 মাসল্লা যাইর, এক চিল্লাল্লা যাইর, তিন চিল্লাল্লা যাইর, 3 দিনল্লা যাইর, যাইবার সময় নিজর বিছানাগিন নিজে লই চলো। যিয়ান যে তোঁয়ার জরুরত আছে, এই জিনিসসান লই আইস্যো। আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, جدد السفينة فإن البحر عميق، وخذ الزاد كاملة فإن السفر بعيد। এই হাদিসর এক মুরব্বি বয়ান ফরমার, جدد، کشتی جدید بھی کن بہر سہولت را، راہ سفر بعید و دریائے بے کنارا۔ এন এন জাগাত আঁত্তে অনত্তে আঁচুর দিয়ন ফরিবো, যে সাগরর কুল কিনারা নাই, এরহিম সাগরত অনত্তে আঁত্তে ফারি দিয়ন ফরিবো। এই সাগর এক্কান সাগর, এই যে কবরর হায়াত। কবরে আঁরে ফত্যেক ডাকের যে, আঁই অইলাম যে মেডির ঘর, মেডির বিছানা, ডাইনেও মাটি, বামেও মাটি, উফরেও মাটি, নিচেও মাটি। এই মাটির ঘরর মইধ্যে কেন আঁই অনে থাইক্কুম? এ হতাল্লা কবর আঁরে ফইলে হুঁশিয়ার গরের। এই কবরর মাটির মইধ্যে যদি তুঁই যদি থাইকতে চঅ যায়, তইলে তুঁই তোঁয়ার বিছানা লই আইয়ো। তুঁই তোঁয়ার বিছানা লই আইয়ো। যদি কবরর মইধ্যে সুখে শান্তি থাইবাল্লা চঅ, তইলে বিছানা লই আইন ফরিবো। এহন বিছানা কি? আঁরা কবরর বিছানা কি মনে গইজ্জি? আঁরা সুন্দর গরি তাবু দিলাম, দোনো ঢাকদি ফাক্কা গরি দিলাম, নিচেদি ফাক্কা গরি দিলাম, উঅরদি বড় লাল সারু ঢাকি দিলাম, ইন কি কবরর বিছানা না? আল্লাহ পাক, আল্লাহর হাবিব বয়ান ফরমার, কবরে ডাকের, أنا بيت الظلمة فاحتملوني سراجا। ও বন্দা, আঁই অইলাম যে আঁধারি ঘর, আঁই অইলাম যে জুলমাতর ঘর, আঁর মইধ্যে হনো আলো নাই। কবরর মইধ্যে হনিক্কা দেইক্কো না লাইট? কবরর মইধ্যে আঁধার। আঁধারর ঘর ইয়েন। এন ভাবে আঁধার। অনে এক্কান ঘরর মইধ্যে যদি থাইকতে চঅন যায়, হয় যে আঁধার ঘরর মইধ্যে আইন ন ফারির, ডিম লাইট লাগাইয়ুন। ডিম লাইট ন থাইলেও হনো গিনে দি ফঅর আইয়ে যে জানালা খুলি দিয়ুন। জানালা ন থাইলে হয় যে এক্কান ভেন্টিলেটর হাডি দে। এক্কান ভেন্টিলেটর হাডি দে কিল্লাই, হয় যে কমপক্ষে আলো বাতাস আইবাল্লা বুলি। কবর ইয়েন এরহিম ভেন্টিলেটর ঘর ন। এনে এক হাত অনর বডি বরাবর, যেদ্দুর শরীর আছে, সদ্দুর সিলুগান টানি, সিলুগান কুরি, লরি সরি ন ফারে দে এইল্লা গরি দিয়ে, এই বরাবর এনে একবারে মানে না ইক্কা খাইতে তারে, না ইক্কা খাইতে তারে, এইল্লা গরি দি, উদি গাছ দি, উদি বাঁশ দি, আবার সাডার দি, সাডার দি, আবার উদি মেডি দি, ফুঁড়ি মারি দিয়ে, এই যে কি আঁই উডি যাইয়ুম কি যাই না? এরহিম এক্কান জুলমাতর ঘর, আঁধারি ঘর। এই ঘরর মইধ্যে আইবাল্লা বুলি হয় চেরাগ লই আইয়ো, আলো লই আইয়ো। এই কবর অইলে যখন যে আঁই অইলাম যে বিচ্ছুর ঘর, ফোকামাকড়র ঘর। আঁর কবরর মইধ্যে, আঁর সময় আইবার সময়র মইধ্যে ফোকামাকড় মারিত ফারে দে এইল্লা লাডি লই আইয়ো। ফোকামাকড় দুরাইত ফারে দে এইল্লা অস্ত্র লই আইয়ো, জিনিস লই আইয়ো। আঁই অইলাম যে একালার ঘর, أنا بيت الوحدة, আঁই একালার ঘর, আঁর হনো সঙ্গী নাই। আইচ্ছা, অনে এক্কান শহরত্তুন বিয়াগ্গুন বাসাত, অনে দেশর মইধ্যে আইস্যুন, আইয়েরে গেরামর মইধ্যে আইস্যুন, একদিন থাইবাল্লা এরি। এহন থাইবাল্লা বুলি অনর ঘর আছে অলরেডি, বেগ্গিন অদর আছে, বিছানা আছে, ফাডি আছে, বালিশ আছে। মাস 2 মাস ন থাকন, যেরি শহরত থাকন, আইনর ফরদি অনে আঁর ঘরত ন থাইকতে লাইগ্গো রাতিয়ে। ভাইয়র ঘরত, চাচতো ভাইয়র ঘরত, নইলে রাইত 12টা অইলে যাইত গরি আবার শহরত। হয় যে কিয়া? হয় যে একালা ঘর থাইকতাম ডর লার। এতর ঘর একালা থাইক্কুম কেনে? এ কবর ইয়েন যে একালা, ইয়াত্তুন একালা আর আছে না? এ কবরস্থান ইয়েন যে একালা, ইয়াত্তুন একালা কিয়ো আছে না? এ একালা ঘরত আঁত্তু থাহন ন ফরিবো। হয় যে একালার মইধ্যে থাকিবাল্লা বুলি তুঁই তোঁয়ার সাথী লই আইয়ো, দোস্ত লই আইয়ো। আল্লাহর হাবিব বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا وضع الميت على قبره جاء القرآن عند رأسه والصلاة عن يمينه والصوم عن يساره وسائر الحسنات عند رجليه، أو كما قال عليه الصلاة والسلام. কবরর সাথী অইয়ে দে নামাজ, কবরর সাথী অইয়ে দে কোরআন তেলাওয়াত, কবরর সাথী অইয়ে দে রোজা, কবরর সাথী অইয়ে দে সমস্ত নেক আমল। আঁর মোবাইল কবরত ন যাইবো, আঁর এই দুনিয়ার চাকচক্য ঘর বাড়ি দুয়ার ন যাইবো, টিঁয়া ফইসা কবরত ন যাইবো, আঁর কবরত আঁর ফোরে থাকিবো। আঁধারি ঘরর চেরাগ অইবো, মেডির ঘরর মইধ্যে বিছানা অইবো, একালা ঘরর মইধ্যে আঁর এরহিম্মে সাথী অইবো, এরহিম্মে হাফ বিচ্ছুর ঘরর মইধ্যে আঁই হাফ বিচ্ছুর প্রতিরোধ গরিবাল্লাই ঘর অইবো যে 1 নম্বর হদে মইয়ত দিয়নর ফরদি সাম্মে আইবো যে কোরআন, মাথার কিনিদি কোরআন আই থিয়াই যাইবো নওজোয়ানর ডইক্যে। ডাইন ঢাকদি আইবো যে নামাজ, আঁই যদি ফাঁচ ওয়াক্ত নামাজ বরাবর ফইজ্যি দে অয়, বাম ঢাকদি আইবো যে রোজা, আঁই যা আমল গইজ্যি, ইন বেগ্গুন আইবো দে ফা ঢাকদি। হয় চাইরগো সুন্দর নওজোয়ান থিয়াই থাইবো। এহন মাথার কিনিদি যেতে মুনকির নকির আইবো সোয়াল গইত্তো, হয় যে না, ইন্দি আঁই তো ইতে রাইত দিন কোরআন ফইজ্যি দে না। আইত ন ফারিবো। ডাইন ঢাকদি যাইবো, নামাজে বাধা দিবো, বাম ঢাকদি আইবো, রোজা বাধা দিবো, সমস্ত আমল বেগ্গিন ফিছুদি থাকিবো, বাধা দিবো। বাধা দিয়নর ফরদি মুনকির নকির দূরত্তুন সোয়াল গরি যাইবো গই। যঅনর ফরদি এহন মানুষ ইবা হইবো যে, "কিরে ওরে, তোরে তো হনদিন ন দেখিলাম দুনিয়াত, আঁর তো বউত ফোয়াইজ্যা আছিল দুনিয়াত, এত সুন্দর ফোয়াইজ্যা তো হনদিন ন দেখিলাম।" মাথার ইন্দি চাইবো যে সুন্দর উগ্গো ফোয়া নওজোয়ান থিয়াই রইয়ে, ডাইন ঢাকদি চাইবো যে সুন্দর উগ্গো ফোয়া নওজোয়ান থিয়াই রইয়ে, বাম ঢাকদি উগ্গো চাইবো নওজোয়ান থিয়াই রইয়ে, ফার অইয়ো চাইবো যে উগ্গো নওজোয়ান থিয়াই রইয়ে। এহন মানুষ ইবা ফুছ লইবো, "কি আঁত্তে তো এইল্যা সুন্দর ফোয়া, এইল্যা দোস্ত আহবাব ন আছিল, ইউন হন?" তো হইবো, "তুঁই যে কোরআন শরীফ ফইজ্যিলে, আল্লাহ পাক রব্বুল কোরআন শরীফ তো আজিয়া হঅরর মইধ্যে, কাগজর মইধ্যে, আঁরে আল্লাহ পাক রব্বুল ইজ্জত নওজোয়ানর সুরতে দাঁড়াই দিয়ে, তুঁই নামাজ ফইজ্যিলে, নামাজ আঁরে ডাইন ঢাকদি নওজোয়ানর সুরতে দাঁড়াই দিয়ে, তুঁই যে রোজা রাইক্যিলে, রোজা আঁরে আজিয়া নওজোয়ানর সুরতে দাঁড়াই দিয়ে, তুঁই যে তসবিহ তাহলিল আদায় গইজ্যিলে, ইন নওজোয়ানর সুরতে আঁরে দাঁড়াই দিয়ে, কিয়ামত ফইয্যন্ত তোঁয়ার আর হনো ডর নাই, ভয় নাই, কিয়ামত ফইয্যন্ত আঁরা এই জাগার মইধ্যে থাইক্কুম। তুঁই ঘুম যঅ কিয়ামত ফইয্যন্ত লাই" বুলি, যেরহিম্মে বাসর রাইতর মইধ্যে জামাই দুলে ঘুম যায়। যেরহিম্মে ঘুম যায়, এরহিম্মে ঘুম যঅ। কিয়ামতল্লাই বুলি ঘুম। আল্লাহর হাবিব বয়ান ফরমার, এক্কুর মইধ্যে আল্লাহ পাক রব্বুল ফেরেশতারে জোয়াব, ফোঁয়ার ফরে ঘোষণা গরিবো, আঁর বন্দা ফরীক্ষার মইধ্যে কামিয়াব অইয়ে, ফাশ অইয়ে, জন্নতর বিছান বিছাই দিয়ো, জন্নতর লেবাস ফরাই দিয়ো, জন্নতর লেবাস ফরাই দিয়ো, জন্নতর লাই তার লাই ব্যবস্থা গরি দিয়ো, কিয়ামত ফইয্যন্ত তারে সুখর ঘুমর মইধ্যে শোয়াই দিয়ো। আর হনো ফেরেশানি ন থাকিবো। এ হতাল্লাই হইতাম চাইলাম যে ইয়েন, আঁরা বেগ্গুনে ফাঁচ ওয়াক্ত নামাজ জামাতর সাথে, মরত ফোয়া অল, ফাঁচ ওয়াক্ত নামাজ জানে কি, যত রহমর মুসিবত থাইবো, যত রহমর বারিশ অক, বর্ষা অক, শীত অক, কম্বল যেরইম্মে অক, অনে যে আঁই যদি ফাঁচ ওয়াক্ত নামাজ জামাতর সাথে মসজিদর মইধ্যে আই ফরিবার চেষ্টা গইজ্যুম ইনশাআল্লাহ, এক এক কদমে আল্লাহ পাক রব্বুল ইজ্জত গুনাহ মাফ গরিবো, এক এক কদমে আল্লাহ পাক রব্বুল ইজ্জত মর্তবা বুলন্দ গরিবো, এক এক কদমে আঁই যদি কবরর মিক্যা যাইর, আঁই জন্নতর মিক্যা যাইতে আঁর কদম ফরিবো। অনে নামাজ ফরি চঅন, আল্লাহ পাক রব্বুল ইজ্জত, আল্লাহর হাবিব ওয়াদা গইজ্যে, 40 দিন তকবিরর সাথে নামাজ ফরি চঅন, যত রহমর ফেরেশানি আছে আল্লাহ দূর গরি দিবো, যত রহমর অসুবিধা আছে সমাধা গরি দিবো, মুনাফিকর দফতরত্তুন আল্লাহ নাম হাডি দিবো। অনে দিলর মইধ্যে আরজু লই, যত রহমর ফেরেশান আছে, মসজিদর মইধ্যে কিছু বইয়েরে মোরাকাবা গরন, মউতর মোরাকাবা গরন, আল্লাহর ধ্যানর মইধ্যে কিছুক্ষণ বইন, দেখিবো যে বেগ্গিন দিলত্তুন বাইরে যাইবো, ডাক্তরও ফাইত্তো ন। বর্তমান যুগত হয় যে ফেরেশানি, ফেরেশানি, ডাক্তর ইবার হাছে যার বদলে হাম ন অর, ওইবার হাছে যার বদলে হাম ন অর, 10 এমজি আলা ট্যাবলেট হার ঘুমর ঘুম ন আইয়ের, 20 এমজি আলা হার ঘুম ন আইয়ের, বেকরার। হয় যে কিয়া? হয় যে বেশি ফেরেশানি, বেশি টেনশন। টেনশন কি ডাক্তরও ধরি ন ফারে। ধরিত ফারে বুঝি ডাক্তর ইবার হাছে আঁরা ন হইর। যিবার হাছে হইলে আল্লাহ যিবা ওষুধ দিবো, ইবার হাছে আঁরা ন হইর তো। ফেরেশানি আইস্যে, মসজিদর মইধ্যে আইয়ো, বই থাকো। আল্লাহর হাবিব একদিন মসজিদর মইধ্যে দুফর বই রইয়ে। দেখে দে আবু বকর আইলো, মা, ফথর মইধ্যে ওমর, কিরে হডে যর? হয় যে ঘরর মইধ্যে ফেরেশানি, হানা ফিনা নাই, মসজিদ যার গইজ্যি, শান্তির জাগা। দোনো জন আইস্যে দেখে যে অলরেডি আর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে, হয় যে কি? হয় যে ইয়া রাসূলুল্লাহ, বেগ্গুনর যে উদ্দেশ্য আইস্যে, বেগ্গুনর উদ্দেশ্য এক্কান। হয় যে কি? হয় যে ঘরর মইধ্যে হানা ফিনা নাই, ফেরেশানি। তো হয় যে আল্লাহ পাক রব্বে হানার ব্যবস্থা গরি দিয়ে। আবু আইয়ুব আনসারীর ঘরত গিয়ে, লম্বা ঘটনা ওয়াকিয়া আছে। এ হতাল্লাই মসজিদ যে ফেরেশানি মুক্তত্তুন ঘর। ফেরেশানি আইস্যে মসজিদত আইয়েরে দুই রাকাত নামাজ আল্লাহর হাছে দোয়া গরন। আল্লাহ এন ভাবে তৈয়ার গরি দিবো, আঁরার ফেরেশানি মুক্ত জিন্দেগি আঁরা কল্পনা গরিত ফাইত্তাম ন। বেশা বেশি এস্তেগফার ফইজ্যো নামাজর ফরে সব সময়। আঁরাত্তে আমল গেইয়ে গই। এ হইলাম যে ইয়েন, আঁরার আমল গেইয়ে গই, যার কারণে সময় কি না? আমল গেইয়ে গই, যার কারণে ফেরেশানি ধইজ্যে। আল্লাহর হাবিব বয়ান ফরমার, বেশি বেশি এস্তেগফার ফরো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، لا حول ولا قوة إلا بالله। ইবা অইলদে লাম্বা এস্তেগফার। অনে ইবা ন জানন, তইলে শুধু আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। হয় যদি ইবা ন জানি, ইবা উচ্চারণ শব্দ ন, শুদ্ধ ন অর। তইলে এই হতাগান হইত ফারিবেন। আঁই ফাইজ্জুম, অনে ফাইজ্জুম, গুরা ফারি, বুড়া ফারি, বেগ্গুনরে। আয় আল্লাহ, আঁরে মাফ গরি দিও, আয় আল্লাহ, আঁরে মাফ গরি দিও, আয় আল্লাহ, আঁরে মাফ গরি দিও। ইয়াত্তুন সহজ শব্দ আর আছে না? আয় আল্লাহ, আঁরে মাফ গরি দিয়ন। আস্তাগফিরুল্লাহ মানে ইয়ান, আয় আল্লাহ, আঁরে মাফ গরি দিয়ন। দুনিয়াত যা গুনাহ গইজ্জি, যা কসুর গইজ্জি, যা কিছু গইজ্জি, অনে আঁরে মাফ গরি দিয়ন। এই হতা বেগ্গুন হই ন ফাইজ্জুম? ফজরত 100 বার হই, আজিনা 100 বার হই। আল্লাহর হাবিব বয়ান ফরমায়, যে সমস্ত মানুষ সব সময় এস্তেগফার ফরিবো, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ জপতে থাকিবো, আল্লাহর হাবিব বয়ান ফরমার, ইবার ফুরস্কার কি? হয় যে যত রহমর ফেরেশানি আছে, দূর গরি দিবো, যত রহমর তঙ্গি আছে, যত রহমর অভাব অনটন আছে, আল্লাহ পাক দূর গরি দিবো, যত রহমর রিজিকর ব্যবস্থা আছে, ويحتسب من حيث لا يحتسب، ويرزقه من حيث لا يحتسب। আল্লাহর হাবিব বয়ান ফরমার, এন জাগাত্তুন রিজিকর ব্যবস্থা গরি অনে হইতো ন ফারিবেন। কল্পনার অতীত, কল্পনা ন গরন যে এরম জাগাত আল্লাহ রিজিক ব্যবস্থা গরি দিবো। আঁরা আমল ন গরি। দরুদ শরীফ বেশি বেশি ফইজ্জুম। দরুদ শরীফ ফজিলত আছে। সকালে 600 মর্তবা, 100 বার সুবহানাল্লাহ, 100 বার আলহামদুলিল্লাহ, 100 বার আল্লাহু আকবার, 100 বার লা ইলাহা ইল্লাল্লাহ, 100 বার দরুদ শরীফ, 100 বার ইস্তেগফার। এই 600 বারে, 600 বার ফজরর মধ্যে নামাজর ফরে ফইজ্জুম। আসরর ফরে মগরিব অক্তর মধ্যে আর 600 বার ফইজ্জুম। ইন আমল গইল্লে দেইবেন যে আল্লাহ পাক রবে এই আমলর মাধ্যমে আঁর জিন্দেগির হাওয়া পরিবর্তন অই যাইবো ইনশাআল্লাহ। মউতর ফরে আঁর ঠিকানা জন্নত অইবো। কবর আজাব আঁত্তে সইজ্য গরে, এই কবর আজাব এরইম্মে আঁত্তে আইস্তো ন। আল্লাহ কবর ইয়ান জন্নতর বাগিচা বানাই দিবো। এত্তুন যদি বরাবর গেই যায়, সামান লই গেই যায়। এ হতাল্লাই ওয়াজ ইনর মকসদ অইয়ে, দ্বীনি প্রতিষ্ঠানর মকসদ অইয়ে, আঁরে অনরে, যারা আঁরা দ্বীনত্তুন সামান্য দূরে, ইতারারে কেনে দ্বীনদার গরি, আঁরা অনরা মাদ্রাসাত ন যাই। বউত মানুষ মাদ্রাসাত শুরুত্তুন মা বাফে যেদ্দুর ফারে এদ্দুর রই গেই। আঁত্তু জন্নত যন ন ফরিবো, মুরুব্বি অলে হয় যে আঁত্তু জন্নত যন ফরিবো, অনত্তু জন্নত যন ফরিবো। আল্লাহ পাক রব্বুল সারা পৃথিবীর মানব জাতি বেগ্গুন যদি জন্নত দি যায়, আল্লাহর ক্ষমতার মধ্যে এক জরা পরিমাণ ন বাড়িবো, ন হমিবো। আর যদি বেগ্গুনে জাহান্নামত দিলে আল্লাহর ক্ষমতার মধ্যে এক জরা পরিমাণ কি অই ন বাড়িবো। ন হমিবো, ন আল্লাহ যেল্লা আছে এল্লা থাইবো। আঁরা বেগ্গুনে জন্নত দিলে আল্লাহর হনো সমস্যা আছে না? আঁরা কিছু কিছু আমল গরন। এ হতাল্লাই ওয়াজর উদ্দেশ্য ইন যে আঁরা মুরুব্বি আগত্তুন দিন সিস্টেম চালু গরি যে আঁই জনি কিছু দ্বীনদার অই, কিছু মাইয়াফুয়া অলে মাইকর আওয়াজ যেদ্দুর যার, আঁরা যদি হানত যদি আওয়াজ আই যায়, নামাজগান আউয়াল অক্তত ফরি লইয়ুম। মাইয়াফুয়া অল এত নামাজর মধ্যে উদাসীন, এত নামাজর মধ্যে উদাসীন, নামাজর হনো মনে অয়, মানে ইমাম সাবে আগর জমানাত আঁরা মা অলরে দেইক্কি দি, ইমাম সাবে আজান দিয়ে, আজান দিয়ে আওয়াজ শুন্নি মাত্র মাইয়াফুয়া অলে তাড়াতাড়ি মাথার মধ্যে ফর্দা টাঙি দি দিয়ে। শাড়ি যদি ফরি গেই তো তাড়াতাড়ি এন গরি তুলি দিয়ে। এহন আজান যদি হইতো ন ফারে যে, দুয়া হানর মধ্যে লাগাই দি হেডফোন। ফোয়া উন্দি ফানিত ফরি ফোয়া মরি যার গই আছে হেডফোনত লাগি রইয়ে মোবাইলত। এ হতাল্লাই আল্লাহ পাক রব্বুল এ সামান্য হতা ইন যদি আঁত্তে হিজাই যায়, আঁত্তু যন ফরিবো, অনত্তু যন ফরিবো কবরত। এ কবরত যাইবার সামান, এইন ওয়াজ কালাম ইন, মসজিদ মাদ্রাসা ইন। আল্লাহ পাক আঁরারে আমল গরার তৌফিক দান গরক। আগামী 15ই ডিসেম্বর, আগামী 15ই ডিসেম্বর সোমবার, ডিসেম্বরর 4-5 ওবায়দিয়া মাদ্রাসার বার্ষিক মাহফিল ইন আঁরা বেগ্গুনে জানি। এবং ইয়ার ফরে 15ই ডিসেম্বর আঁরা অনরা বেগ্গুনে জানন, বাইতুন নূর আজাদী বাজারর উত্তর পশ্চিম বাইতুন নূর মাদ্রাসা, যিয়ান আঁর বাপ মরহুম আব্দুস সবুর রহমতুল্লাহ আলাইহি আতের প্রতিষ্ঠিত, হ্যাঁ, বর্তমান ইয়ার মধ্যে আলহামদুলিল্লাহ লেহাফরা ভালা আছে, বেগ্গুন চলের, অনরা বেগ্গুন হইত ফারন, যাইতা লাইগ্গুন। আগামী 15ই ডিসেম্বর মাদ্রাসার বার্ষিক মাহফিল। অনরা বেগ্গুন ইনশাআল্লাহ দাওয়াত দিয়ান যার, বেগ্গুন ইনশাআল্লাহ সোমবার দিন যাইবেন, ওয়াজ কালাম ফুনিবেন, 15ই ডিসেম্বর সোমবার ফইজ্জে। আল্লাহ পাক রব্বুল আমল গরার তৌফিক দান গরক। سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.